으뜸요율 가전제품 환급사업. 냉장고 바꿨는데 돈을 준다고요? 숨도 못 쉬게. 더운데 작년에 쓰던 에어컨은 선풍기만도 못하고 그나마도 전기세 무서워 못 펴고 계신가요? 오래된 냉장고는 물이 줄줄 시끄럽기만 하다고요? 이제 걱정 말고 바꾸세요. 냉장고, 세탁기, 에어컨, 제습기, 주요 가전 10종, 에너지효율 1등급 가전제품이면 구매한 금액에 최대 30만원까지 환급해준대요. 7월 4일 이후 개인이 구매한 제품이면 신청 가능해요. 돈도 아끼고 환경도 지키는 시원한 여름 보내세요.